คลิปสิออกมาบ่ มันสิมากัดซื่อๆ อ่ะ ครับ โอ้ มื้อนี้เก่งเว้ย มื้อนี้เก่งเว้ย มื้อนี้เก่ง เฮ็ดเหี่ยแม่นล่ะลูก อย่าว่ากัดมือกิน เอาให้กินบ่แม่นเอาให้มากัดมือเด้ เดี๋ยวนี้เว้าอยู่เดี๋ยวนี้ มันติดนิสัยกัด มันเลยกัดอยู่บ่เซา นี่เด้ นี่เด้ สองสามอันเจ้าของเฮ็ดเหี่ยลง กิน จะมีตั้งแต่กัดกับกัดเด้อเถาะเว้ย นั่น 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 นี่ท่านตะวันพอเอาให้แม่นบ่แม่นให้กัดเด้อ โอ้ ปากนี่ใช้งานกัดอย่างเดียวเว้ย โอ้ กินขี้ดินขี้ดอนไปแทนที่สิกินในท่านตะวันมี คึกกระลุน เออ ข้างนอก เอานี่ เอา กิ๊บ น้องกิ๊บบ่กินติลูก บ่กิ๊บกินบ่ ครับ เป็นบ้าแล้ว คุณพ่อกิ๊บมาอะไรครับ พ่อกิ๊บมาหยัง ฮะ พ่อกิ๊บมาหยัง ฮะ พ่อกิ๊บมาหยังจ้า กิ๊บมาหยังครับ กัดหูคนบ่มื้อนี้ ไปไล่คนแล้ว มันฮู้จักว่าเฮา รู้เจ้าของในกล้องย่างหนีกับเป็นวันนี้นี่ ฮู้จักว่าเฮาถ่ายเจ้าของย่างหนีกับเป็น โอ้ อันนี้สลาดเว้ย ผู้ใดอยู่ในกล้อง ฮะ แม่นน้องกิ๊บบ่ แม่นบ่ แม่นพ่อกิ๊บบ่ คือกันคักแท้ ผู้ใดฝาแฝดติวะ ฝาแฝดติวะ แม่นฝาแฝดบ่ ฝาแฝดน้องกิ๊บบ่ โอ้ย ว่าแล้วสิกัดหูกัน ก็มีแฮง ได้กัดส่ำใดก็เอาเนาะกิ๊บ มันเป็นโรคประสาท มันกิ๊บเป็นโรคประสาท มันบ่ได้กัด มันบ่เป็นตาอยู่ สวย สีผู้ใดคืองามแท้วะ สีสวยจังเลย ลูกชายไผวะ ลูกชายผู้ใดน้อ ลูกชายผู้ใดวะ ลูกชายผู้ใดวะ พ่อ อกิฟบ่ใคร่ออกมาปานใด โดนๆ ลาวจั่งอยากจะออกมา แต่กลัวลาวหลายกว่า ลาวบ่ใคร่ออกมา แต่ว่าลาวมาลาวก็เล่นนำผมอยู่ เล่นนำผม บ่หนีครับ เคยหนีเทื่อนึงละหลาบหลาย อิงบ่ได้เด้ คันเฮาอิงกัดโลด มาละ กิฟ เพิ่นเห็นเม็ดทานตะวัน คันเฮาเอาให้พัดบ่กิน